ดีค่ะ ครับ วันนี้ขออนุญาตเจ้าที่เนาะ ขอถ่ายเด้อแม่เด้อ เจ้าที่เจ้าของบ้าน เจ้าของบ้าน ค่ะ โค้งสุดท้าย ครับผม เว้าเรื่องฝัน ฝันดีดี คันทราบฝันนี่ว่ามันถืกคักละเลข รัฐบาลไทยเนาะค่ะ ผู้ใดสิไปตำลาวก็ไปได้ ถ้าตำลาวก็สิปล่อยหลังเลขออกเนาะค่ะเนาะ ครับ ตำลาวสิปล่อยหลังเลขออก แต่ว่าคิดว่างวดนี้เลขสิมีศูนย์ ฝันเกี่ยวกับแต่คนตายไหม รอบแรกนั่นฝันว่าเขาใส่ของเจ๊นุช ก็เลยเอามือนี่ไปจับหัวลาวมาถอดของให้แน่แล้วว่า ครับ ก็ได้สวดคาถาครอบที่เคยเว้าให้ฟังเนาะ อันนี้ยังก็โอม กูสิครอบแผ่นฟ้าและแผ่นดิน กูสิครอบทั้งมหาสมุทรและสายสิญจน์พุ้นเด้ กูสิครอบทั้งพระอินทร์และพระพรหม จำได้พุ้นเด้ คาถาครอบหั่นนะ เว้าแล้วก็เป่าใส่หัวลาว เป่าบาดสองบาดสามแล้วหัวเขาบ่มีบัดนี้ หัวยายนุชหายบัดนี้ อ้าว เจ๊นุช หัวเจ้าคือบ่มี ว่าซั่น ข้อยเป่าถอดของให้เจ้าแล้ว เจ้าคือบ่มีหัว ว่าซั่น สุดนั้นได้ตีเป็น 4050 ฝันต่องวดได้นี่ ครับ บาดนี้ก็มาฝันว่าไปกับเจ๊นุชตายทั้งคู่บัดนี้ ข้อยก็ตาย เจ๊นุชก็ตาย ว่าซั่น เจ้าอายุเท่าใดเจ๊นุช 52 ว่าซั่น ใครอยู่เจ้า 52 เจ้าก็พอตาย แต่ข้อยบ่พอตายแม่ ข้อย 37 ว่าซั่น ในฝันหั่นนะ ย่างไปไสเขาก็เหลียวบ่เห็น ย่างกายผัว ผัวก็เหลียวบ่เห็นนะ เขาบ่เห็นเฮาไปเถาะ ว่าซั่น บาดนี้ฟ้าก็เปิดสิมารับเอาวิญญาณขึ้น เพิ่นน่ะบ่รับ บาดนี้เพิ่นน่ะปิดไว้ก่อน เอ้า เพิ่นบ่ให้ไปบ่ คือขึ้นบ่ได้ ว่าซั่น เฮาก็ย่างเร่ร่อนไปอยู่นี่ซะก่อน ว่าซั่น เว้ากันกับเจ๊นุชหั่น ไปพ้อรูปปั้นปู่ศรีสุโธ ย่าปทุมมา บาดนี้ เลยว่าสาธุ ว่าซั่น ได้ยกมือขึ้นจั่งซี้ สาธุ ปู่ย่าเอ้ย ลูกหลานตายแล้วละ ว่าซั่น สิสร้างปู่ศรีสุโธ ย่าปทุมมา คือสิสร้างบ่แล้ว ตายก่อน ว่าซั่น ในฝันหั่นว่า ครับ ก็เลยสะดุ้งตื่นบาดนี้ โอ้ย กูฝันตัวนี้ซะเนาะ มันก็เลยออกกันตำลาว 040 มื้อนั้น ครับ แต่ว่าเบิกทรัพย์สินำเลขใหญ่อยู่ บาดนี้มื้อใหม่มาบาดนี้ฝันอีก นอนหลายฝันหลาย เขาว่าเบิกทรัพย์ฝันหลาย มักฝันเนาะ เพราะเขาเอาเลขลาวตำลาวนำ ฝันว่าไปเอาบายศรีกับอาจารย์ต้อม อาจารย์สร้างไว้โดนแล้วคือนานให้แท้ ว่าซั่น อาจารย์ต้อมเพิ่นได้ว่า กำลังเฮ็ดนี่บายศรีพญานาค แต่ว่าบายศรีเปิดทรัพย์ก็สิเฮ็ดมื้อนี้ล่ะ เฮ็ดให้เดี๋ยวนี้ล่ะ ว่าซั่น มันแพงเด้ สิเอาอยู่บ่ เพราะว่าบายศรีเปิดทรัพย์มันอันใหญ่เด้ของโต ว่าซั่น บ่แม่นอันน้อย ว่าซั่น ครับ ใหญ่ก็สิเอาตั๊ว มันสิแพงหลายปานใดก็สิจ่ายเงินไว้ให้โลดนี่ คันย้านบ่เอา ว่าซั่น เพิ่นก็เลยว่า 3,500 เพิ่นว่า เออ ห่วย เลยว่า เอา เลยว่าในความฝันแสดงว่าเลขสิถืกอยู่ 350 นี่ เพราะว่าฝันว่าเฮาเอาแหม คันเฮาบ่เอานี่มันบ่ถืก บาดนี้มาฝันถืกตำรวจจับซั่นแหล้วบาดนี้ ฝันว่าย่างไปนำทางสิล่ะ แล่นออกกำลังกาย อยู่ในทางชลบุรีพุ้นล่ะ แล่นไปแล่นไป ไปพ้อเขาตั้งด่าน เขาก็จับพวกรถพวกหยังเนาะ ก็เลยว่าเขาบ่จับเฮาดอกติ ว่าซั่น บ่ต้องย้านดอกตำรวจ ว่าซั่น เพราะว่าเฮาแล่นเอา เฮาบ่ได้ขี่รถ เขาสิจับข้อหาหยัง ว่าซั่น ขี่แล่นไปฮอดด่านบัดนี้ เพิ่นน่ะจับบัดนี้ หยุดหยุด ว่าซั่น เจ้าถืกจับ ว่าซั่น เอา จับเครื่องอีหยัง ข้อยแล่นออกกำลังกายนำถนน เจ้าก็สิจับข้อยบ่ ว่าซั่น เถียงกัน มาศูนย์แท้บาดนี้ซั่นดอก จับซั่นแล้ว เจ้าเฮ็ดผิดกฎหมายเด้นี่ ว่าซั่น ผิดแบบใด ว่าซั่น เพิ่นก็เลยเถียงกันกับตำรวจโดนเติบ เพิ่นว่า อย่าเว้าดู เอาเงินมาเสียค่าปรับ 900 เพิ่นว่า 900 900 เอาเงินมาเสียค่าปรับเลย 900 อย่าเว้าดู เพิ่นว่า เบิกทรัพย์ก็เลยเสียให้เพิ่น 900 ครับ หลังจากฝันมาปล่อยเลขมาแล้วก็เลข 19 เนาะ ฝันว่าเพิ่นอุ้มเลข 19 มาถิ่มไว้ข้างที่นอน ครับ มันก็ออกตามลาวไปแล้ว หลังจากปล่อยบ่ออกจักงวด งวดบ่ปล่อยพอออกเนาะ แต่ว่าก็มาเลขใหญ่ได้ เพราะว่ามื้อคืนมาเสี่ยงเลข เอาเลขชุดนี้ล่ะ ไว้ใต้หัวที่นอน สาธุ กันมันสิออกให้ฝันดี ว่าซั่น เอาไว้แล้วก็นอนซั่นแหล้ว มื้อคืนเป็นนอนบ่หลับ ไปหลับเที่ยงคืน ภาษีว่า ฝันว่าตำรวจมาจับอีก เขาถือผู้ชาย ที่แรกน่ะผู้ชายอันไปสะใดดอก ย่างออกจากห้างมา บัดผู้ ผู้ชายเขาเห็นเขาเลยหมั่นไส้ เขาเลยเอาปืนมายิง มาไล่ยิงเบิกทรัพย์เลยเข้าซอกจั่งซี้ล่ะ ซอกข้างเฮือนเขาเจ้า เขาไปลี้อยู่หั่น บาดนี้มันมีผู้ชายผู้หนึ่งถือปืนย่างเขาไปหาเห็นบาดนี้ ครับ ก็เลยเฮ็ดปืนสิยิงเบิกทรัพย์ เบิกทรัพย์เลยดึกอิหยังดอกใส่เขา เขาเลยเฮ็ดปืนตก ครับ พอตกแล้วเบิกทรัพย์เลยไปหยิบเอาปืนได้ยิงเขาตาย ยิงผู้ชายตาย บาดนี้ก็เลยแล่นหนี แล่นหนีบัดตำรวจมาเบิด สอนอเลย มาแล่นไล่เบิกทรัพย์เบิดคืนเมื่อคืนนะ เออ แล่นหนีตำรวจซาวหาบๆ จนสิบ่มีแฮงแล่น ครับ สิหนีเฮ็ดหยัง หนีก็บ่รอดเพิ่นว่า ก็บ่ปากแล้ว รอดบ่รอดก็หนีไปก่อนแล้วว่าซั่น แล่นหลายจนขาอ่อนเปียเปื้อเบิดจนบ่มีแฮงแล่น แล่นเทิงแล่นเทิงหอบว่าซั่น บัดสิแล่นบ่ไหวแล้ว ผาตื่น ฝันว่าตำรวจจับ หรือสิมา 191 บ่ แต่ว่าอย่าลืม 919 เด้อ มันเคยออก แต่ว่าเลขที่เสี่ยงไว้น่ะ มันบ่ได้มี 919 เพิ่มชุดสามตัวอีกสักหน่อยเนาะ สำหรับผู้มักเด้อนี่ เอาปากกาให้แหน่ เพราะว่าฝันว่าตำรวจจับน่ะ มันเคยออก 919 99 เด้อพี่น้อง อ่ะ อยู่ในนี่เบิกทรัพย์ เขียนข้างล่างก็ได้เบิกทรัพย์ อันนี้ฝันเนาะ ฝันตำรวจจับ มันเคยออก 919 นะคะ แล้วก็มันกับ 99 นะคะ 99 66 แต่ว่านี่ 99 กับ 919 เนี่ย จะเป็นชุดสามตัว แต่ตัวเน้นสิอยู่ในวง เลขบ่ฝันก็สิมีไปหยิบเซียมซีได้ 115 เนาะค่ะ ต่องวด แล้วก็ไปจับไข่อยู่ศาลปู่ดำได้ 81 เนาะค่ะ แล้วก็อายุเบิกทรัพย์ 37 ฝันว่าเจ้าของตายเนาะ เอา อันนี้สรุปทั้งหมดใช่ไหมครับ ค่ะ เน้นในวงกลมเนาะค่ะ แล้วก็อย่าลืม 40 ฝันมื้อนั้นมันเคยออก ฝันว่าไปกับเจนุชตายทั้งคู่เนาะค่ะ เบิกทรัพย์ก็เลยซื้อ 040 ชุดรัฐบาลไทยไว้นำอยู่ งวดนี้จะเน้นไป 350 ฝันดี ฝันว่าไปเอาบายศรีเปิดทรัพย์กับถืกตำรวจจับ 900 เนาะค่ะ ครับ สูตรเสี่ยงไว้เมื่อคืนแล้วฝันถืกตำรวจจับนี่สองเทื่อ มันเคยออก 919 นี่ตัวกันเด้อ ครับ สำหรับผู้ชอบชุดสามตัวกับ 99 สองตัวนี่คือตัวกันเนาะ แล้วสำหรับ FC ที่ทุนน้อยล่ะครับผม เน้นตัวไหนครับ ทุนน้อยก็อยู่ในวงกลม ในวงกลมจะมีอยู่ แม่น เบิกทรัพย์สิเน้น 900 สี่หาง ห้าหาง หกหาง ใช่ เดี๋ยวตัวเน้นเอา เดี๋ยวสิเน้นให้ในกระดาษ กระดาษเปล่ามาก อันนี้คือให้เบิ่งทั้งหมด เดี๋ยวสิว่าบ่เห็นเบิกทรัพย์ซื้อหลายตัวเนาะ เป็นหยังว่าเลขออกแล้วคือถืก เพราะว่าซื้อใหญ่คือกัน อันนี้จะเป็นชุดเน้นเนาะ จะเป็นชุดเน้นนะครับ คนงบน้อยเนาะค่ะ งบน้อยครับผม เบิกทรัพย์ชุดสามตัวนี่สิเป็น 900 แต่ว่าบ่อยากให้ถิ่ม 350 สองตัวก็ซื้อ 90 ไปโลดเนาะค่ะ ถืกตำรวจจับนี่สองเทื่อเลยเด้ กับ 19 กับ 08 นี่งบน้อย 08 ค่ะ ครับผม เนาะค่ะเนาะ ครับ อันนี้เบิกทรัพย์สิเน้นซ้ำนี่ อันนี้คือตัวเน้นนะครับ ตัวเน้นนะคะ 04 04 ไม่เอาครับ 04 บ่ เอาชุดเต็มเนาะ น้นตัวนี้เลย เพราะฝันว่าขับรถไปกรุงเทพฯ มื้อนั้นบ่ได้ลงตำลาวเนาะ ทะเบียนรถ 9078 นั้นบ่ได้ลงตำลาว ครับผม มันได้ออก 89 ซะ บัดนี้มาเหยียบบักม่วง มาเหยียบบักม่วง บักม่วงเขาแตก เขาเลยจับขึ้นเฮือนผู้ใหญ่บ้าน เถียงกันว่าโดนเติบ บัดสิได้ เขาปรับเงิน 80 บาท อ๋อ อันนี้คือชุดเน้นเนาะ เบิกทรัพย์เนาะ ใช่ ยังไม่ออกตำลาวเลยนะ 04 มันออกตำลาวไปแล้ว เบิกทรัพย์เลยเน้นไป 08 เนาะค่ะ ครับ ชุดเน้น อันนี้เป็นชุดเน้นของเบิกทรัพย์นะครับผม เอา ขอบคุณเบิกทรัพย์ครับ สำหรับแนวทาง ชัดอยู่เนาะ ครับผม ชัดอยู่ครับ เดี๋ยวจะไม่ทันนะครับเนาะ ค่ะ